บ่ ของตาสิงห์ อ๋อ ของเจ้าอยู่ไสหั่นนี่ เพิ่นแปลง อยู่พู้น ของน้าตาสิงห์คือกันนี่ เออ เพิ่นให้เฮ็ด เออ เจ้าเฮ็ดจักไฮ่หั่น มันสามไฮ่ สามไฮ่ เออ ตัดได้ไปหลายปานใดแล้วหั่น ได้ประมาณหมื่นกว่าต้น ป๊าด ได้หมื่นกว่าต้นแล้ว พวกเพิ่นนี่เป็นแสน เพิ่นล้างสะโหนกัน ตัดมาแล้วก็มาล้างเอาฮากมันออก สะโหนมันจะมีฮาก มื้อนี้สิพามาเบิ่งเพิ่นเฮ็ดนาสะโหนกัน เออ แถวบ้านพวกข่อยเพิ่นเฮ็ดนาสะโหนกัน เดี๋ยวนี้เฮ็ดข้าวก็ส่วนหน่อย ไปค่ะ ไปเบิ่งกันค่ะ อันนี้แปลงนี่ของเจ้าบ่ บ่ ของตาสิงห์ อ๋อ ของเจ้าอยู่ไสหั่นนี่ เพิ่นแปลง อยู่พู้น ของน้าตาสิงห์คือกันนี่ เออ เพิ่นให้เฮ็ด เออ เจ้าเฮ็ดจักไฮ่หั่น มันสามไฮ่ สามไฮ่ เออ ตัดได้ไปหลายปานใดแล้วหั่น ได้ประมาณหมื่นกว่าต้น ป๊าด ได้หมื่นกว่าต้นแล้ว พวกเพิ่นนี่เป็นแสน เพิ่นตัดไปนี่นะ เออ โอ้ เป็นเงินไปเท่า 2 แสน ปื๊ด มันดีกว่าเฮ็ดนาเด้เนาะ ดีกว่า เออ แต่มันโอเคกับมันงาม มันบ่เป็นโรคไปนี่ น้ำมาแล้ว คันแม่นยังเฮ็ดนาสามไฮ่นี่ มันสิได้เข้าจักถัง บ้านเฮาเต็มที่บ่เกิน 50 ถัง สามไฮ่อะนะ เออ แต่ว่าเฮ็ดนาสะโหนนี่กะสามไฮ่นี่ สามไฮ่แต่แม่นตัดเบิดนี่ มันได้จักบาทหั่น แต่มันกินมันก็งาม แต่สะโหนมันโอเค มันใหญ่อยู่ ขายเดียวได้ อ๋อ ส่วนมันบ่งามเขาก็บ่ให้ราคา คันบ่งามเขาก็บ่ให้ราคา ของตาสิงห์นี่มันต้นใหญ่ โอ้ย งามอีหลี มันผิว อันนี้ของเจ้านี่ เขาให้ต้นจักบาทหั่นนี่ 2 บาท 20 2 บาท 20 โอ้ย 2 บาท 20 ก็แพงอยู่เด้นี่ นี่ขาย เออ เพราะว่าของตาสิงห์เนี่ยประมาณ 2 บาท 50 2 บาท 50 ตังค์ เออ พวกเพิ่นช่วงไง ตอนหลังนี่มันก็ใกล้ๆเคียงกันน่ะ เออ ผมมันก็ใหญ่ขึ้นน่ะ เออ เจ้าตัดแต่มื้อหนึ่งได้จักต้นนี่ ได้ 2,000 ป๊าด 2,000 ต้น งามเนาะ งาม เออ มันงาม มันสะโหน เออ บ่มีแป้วมีบาดนี่ เออ แต่ก็ยังสิมันดี เออ พวกนั้นมันก็สิขาวสะอาด เวลาเขาไปตากแบบเฮ็ดดอกไม้เฮ็ดหยังมันก็สิ มันก็สิขาวงามเนาะ งาม โอ้ ตัดมื้อหนึ่งได้ 2,000 พวกเจ้าเบิ่งนี่ ป่าสะโหน ป่านาสะโหนกัน เออ แต่ว่าอัน เวลาหว่านนี่หว่านนำกันนำข้าวแม่นบ่ หว่านพร้อมกัน แล้วก็ไถ คันเฮาแต่หว่านแต่สะโหนอย่างเดียวนี่มันขึ้นบ่ มันสิบ่ประคองกัน ขึ้นอยู่แต่มันสิล้ม โอ้ เพิ่นว่าต้องหว่าน มีข้าวมีหญ้านิดนึงมันก็ประคองกันไป มันสิบ่เฮ็ดให้บ่เกิดโรคเกิดหยังเนาะ มันมีแต่สะโหนอย่างเดียว มันก็สิล้ม เออ เว้ยก็เกิดบ่ใหญ่คือกัน โอ้ มันที่หลายก็ต้องถอนถิ่มนำ เออ อาศัยกันเนาะ เออ คันที่หลายก็ต้องมาถอนถิ่ม สะโหนพันธุ์นี่บ่แม่นพันธุ์กินดอกเด้เนาะ กินดอกก็ได้นี่ก็ไปผัดก็กินได้คือกัน แล้วมันดอกมันหน่อยเด้ล่ะ มันจั่งใดจั่งสิเก็บพอจานไง เออ ส่วนมากเขายอดไปผัดคือมะเขือเทศ มันคือกัน อ๋อ บ่เห็นบอกเอาไปควายกินมัน ว่า เป็นอะไร กินได้คือกัน ควายกิน เออ ไปสิขับรถแต่ละมื้อละมื้อ บ้านมันกิน อันนี้เพิ่นตัดกันอยู่หม่องใดบุนี่ อยู่ข้างในบ่เห็นดอก บ่ ถ้าเข้าป่าแล้วหลงทาง ปื๊ดเลย ต้นสะโหนค้ำไปตัดแปลงไปลากออกมาหมด โอ้ น้ำเพียงเอิกพุ้นละเนาะนี่ หรือเพียงคอ เพียงคอ โอ้ย น้ำเพียงคอ นะ ทางของผมมันสิเพียงแอวกับเพียงเอิก นี่น้ำเพิ่นเลิก น้ำเพิ่นเลิก เลิกกับต้นยาวเนาะ ต้นยาว ต้นยาว เดี๋ยวขอ ใหญ่มันก็อยู่ในปุ๋ยเลย เออ ปุ๋ยใส่ขี้ไก่ ใส่ปุ๋ยใส่ขี้ไก่ ใส่ขี้ไก่ ก็ดูแลเหมือนกันเฮาปลูกข้าวเนี่ยเนาะ เออ เนี่ย ไก่ เพิ่นใส่ขี้ไก่หลาย ผมก็ใส่ อันนี้ของเพิ่นปลูกจักไฮ่นี่ อยู่นี่มัน 8 ไร่ โอ้ 8 ไฮ่ 8 ไฮ่จับเงิน 200,000 แล้วตอนนี้ โอ้ แต่อาทิตย์เดียวหนึ่งมั้ง ทิตย์กว่า เออ อาทิตย์กว่าๆ ขาย 3 มื้อ 10,000 ต้น 3 มื้อ 10,000 ต้น โอ้ 3 มื้อ 10,000 ต้น มันก็ดีกว่าเฮ็ดนาหลายเด้เนาะ 10,000 ต้นเดี๋ยวก็คิดไว้เท่าไหร่แล้ว เออ เงิน 20,000 กว่าแล้ว 30,000 โอ้ ตาย คิดเป็นมื้อเท่าไหร่ เออ โอ้ ดี เดี๋ยวข่อยไปเบิ่งเพิ่นล้างกัน เออ นี่ เพิ่นล้างสะโหนกัน ตัดมาแล้วก็มาล้างเอาฮากมันออก สะโหนมันจะมีฮาก เห็นบ่ เด็กน้อยก็ล้างได้ มารับจ้างล้างนี่ ช่วงบ่ได้ไปโรงเรียน เออ อยู่โควิดไปบ่ได้ โอ้ โควิด อันนี้เจ้ามารับจ้างเพิ่นล้างหรือจั่งใดนี่ หรือของเจ้าเอง รับจ้าง รับจ้าง เพิ่นจ้างอันจั่งใดหั่น เวลาเพิ่นจ้าง ร้อยละ 20 โอ้ ร้อยละ 20 มื้อหนึ่งเจ้าล้างได้หลายปานใดนี่ ลงทุนจริงก็ 2,000 กว่า โอ้ โอ้ย เด็กน้อยก็เฮ็ดได้นี่ สุดยอดอีหลี ไม่ต้องใช้ดิ บ้านเฮานั่น คันบ่เกี่ยงงาน งานมันหลายเนาะ หลายอยู่ มีงานเฮ็ดตลอด มีอันนี้ งานขัดสนุนบ่โดนในเดือนกว่า ฟ้าวเฮ็ดฟ้าวขาย เออ เออ แก่ถิ่ม มันแก่ก็บ่ได้บ่ บ่ได้ เอาอ่อน เอาอ่อนๆ นี่เพิ่นล้าง เพิ่นสิมี เอาอันนั้น ไอ้ บ่มีอิหยังก่อน ใช้มือก็ได้ โอ้ มันสิบ่บาดมือบ่ลูก หืม เดี๋ยวว่า มันสิบ่บาด เอา ก็นำพ่อหนูก็จังมีไอ้อิหยังก่อน แต่อิหยังน่ะนะ ตะข่าย ตะข่าย เออ เพิ่นเอาตะข่ายมาใส่มือ เฮ็ดเป็นถุงมือ แล้วก็รูด ขนมันก็สิออก เฮ็ดเบิดมื้อบ่ปวดแขนบ่หั่น ปวดนี่แหละ โอ้ จะได้ล้าง ปวดก็พักเอา ปวดก็ต้องอดทน โอ้ย ดีหลาย เก่งหลายเด้อเนี่ย ไม่ต้องใส่ถุงมือก็ได้ เออ มือมันสิบาดติลูก ดีจังเนาะ ก็จะได้ล้างง่าย โอ้ น้องเขามาอีกแล้วนะ โอ้ ถุงมันจะกินหมดคนเดียวเหรอ ร้อยละ 20 มื้อหนึ่งก็ 2,000 ก็ได้หลายเติบอยู่ ดีก็หาจะถิ่ม บ่แม่นแล้วนี่ นี่เพิ่นล้างแล้ว เพิ่นก็จะมาซั่นไว้ให้สะเด็ดน้ำ ไม่ได้ใส่ถุงมือ ล้างแล้วก็ทำความสะอาด แม่มีอัน มีอัน เฮ็ดนาสะโหนกัน เพิ่นก็จะไปขาย ก็สิมีรถมารับ แหล่งรับซื้อก็อยู่อยุธยาพุ้นล่ะ คันฮัก คลิปนี้ข้อยก็สิขอจบแค่นี้ก่อนเด้อ น้องชอบคลิปนี้ก็ซอยกดไลค์ กดแชร์ กดติดตามให้นำแหน่เด้อ สวัสดีค่ะ